มาค่ะพี่น้อง เอาแล้วล่าสุดนะคะ สำหรับในฝั่งของทางด้านพ่อแม่อุ๋งอิ๋งแฟนเพจค่ะพี่น้อง ได้มีการออกมาเคลื่อนไหวล่าสุดเมื่อบ่กี่นาทีที่ผ่านมา เกี่ยวกับยอดกฐินรวมทั้งหมดเนาะพี่น้องเนาะ อันนี้คือว่ารวมเฉพาะทางครอบครัวของน้องอุ๋งอิ๋ง แล้วก็เอฟซีที่เพิ่นมาร่วมบุญ อันนี้คือว่ายังบ่ทันได้รวมที่ต่อยอดเด้อค่ะพี่น้อง นะคะ สรุปแล้วนี่ก็คือตอนนี้ทางด้านพ่อแม่อุ๋งอิ๋งเพิ่นได้มีการออกมาแจ้งสำหรับยอดรวมใหม่นะคะ ก็คือมื้อวานนี้เหมือนจะแจ้งผิดไปนะคะ สำหรับในมื้อวานนี้ค่ะพี่น้อง แอดมินก็ได้มีการแจ้งไปอยู่นะคะ ก็ยอดรวมอยู่ที่ 500,000 กว่าๆ เนาะพี่น้องเนาะ แต่ล่าสุดในมื้อนี้วันที่ 1 พฤศจิกายน ในฝั่งของทางด้านพ่อแม่อุ๋งอิ๋งแฟนเพจได้มีการออกมาเคลื่อนไหวแล้วนะคะว่า ในฝั่งของทางกรรมการวัดนะคะ ได้แจ้งยอดที่จริงที่แท้จริง ยอดรวมกฐินที่แท้จริงออกมาแล้วคือเท่านี้นะคะ เดี๋ยวสิขึ้นให้หลายๆ คนได้เบิ่งกันไปนำเนาะพี่น้องเนาะ ว่ายอดที่แท้จริงนี้คือเท่าใด ยอดที่แท้จริงสรุปค่ะพี่น้อง โอ้ อีกนิดเดียวก็คือถึงล้านนะคะ ไม่ธรรมดานะคะ นี่แหละค่ะพี่น้อง ยอดรวมที่แท้จริงนี่ค่ะ จะเป็น 771,269 บาทนะคะ เอาฟังอีกทีหนึ่ง 771,269 บาทนะคะ นี่คือยอดรวมกฐินที่แท้จริง แล้วก็ต้องย้ำอีกค่ะพี่น้องว่าสำหรับยอดนี้ยังไม่รวมกับการต่อยอด ก็คือเว้าซื่อๆ ซะค่ะว่า การทำบุญนี่มีมาเรื่อยๆ นะคะ มีมาเรื่อยๆ บางคนมื้อนี้เพิ่งเงินเดือนออกแล้วก็อยากร่วมทำบุญจั่งซี้แหม ก็โอนมาเรื่อยๆ มันบ่จบบ่สิ้นเป็นค่ะพี่น้องนะคะ แต่ในตอนนี้ทางกรรมการวัดก็คือสรุปยอดที่ชัดเจนที่แท้จริงแล้วก็ประมาณนี้นะคะ เอานี่ล่ะ แอดมินก็ฟ้าวเอามานำเสนอให้พี่น้องได้เบิ่งได้ฟังกันทันที เพราะว่าสำหรับมื้อนี้ตรงกับวันที่ 1 พฤศจิกายนเนาะพี่น้องเนาะ ก็หวังว่าหลายท่านหลายคนก็คือสิ นี่ล่ะ ได้โชคได้ลาภไปนำกัน วันเถาะก็ต้องขอบคุณทางด้านพ่อแม่อุ๋งอิ๋งแฟนเพจนำเนี่ย ที่เพิ่นเอามาแจ้งเร็วอยู่ เพราะคันเพิ่นเอามาแจ้งประมาณบ่าย 2 นี่ หลายคนก็คือสิว่าบ่ทัน ก็คือสิพลาดกันเนาะพี่น้องเนาะ เอาเรียกได้ว่าสำหรับมื้อวานนี้เนาะพี่น้องเนาะ แอดมินก็แจ้งอย่างชัดเจนแล้วนะว่ายอดรวมนี่ก็คือครึ่งล้าน ประมาณ 500,000 กว่า แต่ว่าสำหรับในมื้อนี้ ยอดที่แท้จริงที่ทางคณะกรรมการวัดนี่เพิ่นแจ้งมาหาพ่อเอกก็คือ 771,269 บาท ตามนั้นล่ะค่ะพี่น้อง แล้วแต่สิพิจารณา โอ้ เกือบล้าน อีกนิดเดียวเท่านั้นก็จะถึงล้านนะคะ อีกนิดเดียวเท่านั้นเนาะพี่น้องเนาะ นะคะ แล้วนี่แหละค่ะพี่น้อง ก็แล้วแต่สิพิจารณา บางคนพิจารณาสามตัวท้าย บางคนพิจารณาสามตัวหน้าเนาะพี่น้องเนาะ แล้วแต่ดวงนะคะ แล้วแต่ดวงอีหลีนะคะ ปังๆ หมานๆ กันทุกคนนะคะ สำหรับคนที่ได้เข้ามาเบิ่งในคลิปนี้เนาะพี่น้องเนาะ นะคะ เอา นี่แหละค่ะพี่น้องนะ มื้อนี้วันที่ 1 พฤศจิกายนเนี่ย ก็ถือว่าเป็นมื้อดีของใครหลายๆ คนนะคะ เพราะว่าอิหยัง มื้อนี้บางคนก็นี่ล่ะ ได้เงินเดือน เงินเดือนก็เข้าเนาะพี่น้องเนาะ เงินเดือนก็เข้า แล้วก็ 4 โมงแลงมื้อนี้นะคะ หลายคนก็บอกว่าข้อยสิเป็นเศรษฐี มาเบิ่งกันค่ะพี่น้องว่าสำหรับรางวัลที่ 1 จะตกไปอยู่กับใคร แล้วก็อย่าลืมสำหรับลอตเตอรี่ที่อุ๋งอิ๋งได้หยิบให้พ่อกานต์ชัยค่ะพี่น้อง แอดมินก็ลืมแล้วล่ะว่าตัวเลขหยัง คันจำบ่ผิดน่าจะเป็น 288 168 ประมาณนี้ เลขลอตเตอรี่ที่อุ๋งอิ๋งหยิบให้พ่อกานต์ชัย จากที่แอดมินได้สังเกตมา อุ๋งอิ๋งมักจะวนเวียนอยู่เลข 6886 บ่อยมากๆ 6886 กับ 3003 อุ๋งอิ๋งคือพูดบ่อยมากๆ เนาะพี่น้องเนาะ เว้าดูแฮง แล้วมีอยู่คลิปหนึ่งอยู่ค่ะพี่น้อง ที่น้องเคยพูดว่าเลขสิออก 3068 อุ๋งอิ๋งเคยพูดเคยเว้าเนาะพี่น้องเนาะ แต่ว่าอย่าลืมเลข 6 กับเลข 9 นี่คือตัวเดียวกัน คันซื้อ 68 ก็ต้องซื้อ 98 นำเนาะพี่น้องเนาะ มารอเบิ่งกันว่ามื้อแลงนี้สิเป็นจั่งใดนะคะ มื้อแลงนี้สิเป็นจั่งใดนะคะ ขอให้คนที่ได้ร่วมทำบุญกับน้องอุ๋งอิ๋งเนาะพี่น้องเนาะ ทุกคนนั่นล่ะ มีโชคมีลาภกันในมื้อนี้ แต่ว่ามันก็แล้วแต่ดวงนะคะ มันแล้วแต่ดวงเนาะพี่น้องเนาะ เอากะตามนั้นล่ะค่ะพี่น้อง อนุโมทนาสาธุบุญไปกับครอบครัวของน้องนำ เอิ้นว่าเป็นครอบครัวสายบุญจริงๆ นะคะ อย่าลืมค่ะพี่น้อง สำหรับในวันพรุ่งนี้วันที่ 2 พฤศจิกายนนะคะ ก็สินี่ล่ะเป็นการประชันกัน เอิ้นว่า ทบสิบ่ค่อยได้มีให้เห็นแบบนี้ คันมีอีหลีนี่ก็คือแบบนาน นานครั้งถึงจะมีนะคะ อิหยังว่าติ กับปรากฏการณ์ที่ว่าจะเอาเวทีสาวน้อยเพชรบ้านแพงกับเวทีสาวน้อยลำเพลินโชว์มาปะทะกัน มาประชันกัน บ่แน่ใจคือกันค่ะพี่น้องว่าเพิ่นสิจัดตั้งในรูปแบบใด แต่เชื่อว่าคนที่ได้ซื้อบัตรจองตั๋วเข้าไปเบิ่งคุ้มอย่างแน่นอน บ่แน่เพิ่นอาจจะตั้งเรียงกันข้างกันก็ได้ และให้ FC แฟนคลับแบบกระจายกันอยู่ด้านหน้า ประมาณนี้ไหมคะพี่น้อง นะคะ โอ้ สำหรับสถานที่นี่ก็คือต้องกว้างบักคัก แต่ว่าบอสโจบอกว่าสถานที่นี่อยู่ที่เดิมนะคะ อยู่ที่เดิมเนาะพี่น้องเนาะ นะคะ ก็เพียงแค่เหมือนจะเอาเวทีสาวน้อยเพชรบ้านแพงมาตั้งซื่อๆ มาตั้งเฮียงข้างกัน แล้วบัดทีนี้หลายคนพากันสงสัยค่ะพี่น้องว่า อันสิเบิ่งจั่งใด หมายถึงแบบว่า เพิ่นทั้งสองวงนี่เพิ่นสิเล่นพร้อมกันบ่ เอ้า คันเว้าถึงเรื่องเล่นพร้อมกันนี่แน่นอนค่ะว่าเสียงมันต้องต่ำกัน เสียงต้องต่ำกัน และ FC แฟนคลับต้องเลือกติว่าต้องไปนั่งอยู่ฝั่งใด เสียงมันต่ำกันแน่นอนค่ะว่ามันฟังบ่รู้เรื่อง เพราะว่าลำโพงนี่ของเทิงสองคณะก็คือดังสุดยอดบ่แพ้กัน แล้วนี่ล่ะ คันเสียงมันกระทบกันนี่ มันก็จั่งใดอยู่ หรือว่าจะอะไรยังไง หรือจะมีการสลับกันขึ้นร้องบ่ คิดว่าน่าจะเป็นแบบนั้น อาจจะเป็นต่อไปลำเพลินโชว์ขึ้น ต่อไปเพชรบ้านแพงขึ้นนะคะ บอกเลยนะคะว่า FC ที่อยู่กลางระหว่างสองเวทีสิได้เปรียบ เพราะว่าบ่ต้องยับย้ายนะคะ บ่ต้องยับย้ายเคลื่อนที่ ว่า โอ้ ถือว่าเป็นอิหยังที่แปลกเด้ล่ะ บอสโจจัดเต็มอีหลี บอสโจบอกว่างานลูกสาวสิให้มันน้อยบ่ได้ ต้องยิ่งใหญ่ไปเลย บอสโจว่าจั่งซั้น จนถึงกับขนาดที่พ่อเอกลาวว่าน้ำตาเกือบไหล ไม่คิดว่าบอสโจจะทำแบบนี้ นี่แหละค่ะพี่น้อง เอิ้นว่าสมกับเป็นพ่ออีหลีนะคะ จัดหนักจัดเต็มเพื่อลูกสาวจริงๆ เนาะพี่น้องเนาะ เอากะตามนั้นนะคะพี่น้องนะคะ ก็ตามนั้นละนะคะ สำหรับผู้ใดสิเดินทางไปแหน่ก็คอมเมนต์มาเว้ามาจากันได้ บางคนบอกว่ามื้อนี้สิเดินทางไปนะคะ มื้อนี้สิเดินทางไป หรือว่าคนอื่นสิเดินทางไปมื้ออื่นก็ลองมาเบิ่ง คันเว้าถึงเรื่องฝนค่ะพี่น้อง แอดมินก็บ่แน่ใจคือกันนะคะ แต่ว่าเพิ่นบอกว่าฝนนี่สิมาฮอดถึงวันที่ 3 นะคะ สิมาฮอดถึงวันที่ 3 อันนี้ก็บ่แน่ใจคือกัน แต่ว่ามื้อนี้ก็เป็นสิฮ้อนๆ หรือว่าเป็นจั่งใด อันนี้ก็บ่รู้ โอ้ คันฮ้อนแต่เช้าปานนี้ก็บ่แน่ ยามมื้อแลงนี่อาจจะตกก็เป็นไปได้ ก็คือคิดอยากตกก็ตกเลยค่ะพี่น้อง แต่ว่าจั่งใดก็ตาม มื้ออื่นนี่ขออย่างเดียวก็คือฝนอย่าตก แต่ว่าถึงแม้ว่าสิตก เชื่อว่าก็ยังคงสิแสดงคือเก่า เพราะว่าคิดว่ามันไม่สามารถที่จะเลื่อนไปไหนอีกได้แล้ว แล้วก็จัดหนักจัดเต็มขนาดนี้เนาะพี่น้องเนาะ ถึงแม้ว่าสิตกก็ต้องกางฮ่ม ส่ำนั้นล่ะนะคะ ส่ำนั้นล่ะเนาะพี่น้องเนาะ เอาก็ตามนั้นล่ะค่ะพี่น้องนะ สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ โอเค บ๊ายบาย สวัสดีค่ะ